네, 안녕하세요. 이광현 한의사입니다. 오늘은 역류성 식도염에 대해서 한번 알아보도록 하겠습니다. 건강보험 심사평가원의 통계 자료를 보게 되면은 작년 한 해 동안 우리나라에서 이 역류성 식도염으로 진료를 받은 사람이 무려 우리나라 인구의 10% 정도인 486만 명이 진료를 받았습니다. 그러니까 엄청나게 많은 사람들이 받은 거죠. 10명 중에 1명 정도가 한 해 동안 이 역류성 식도염으로 진료를 받은 것이죠. 이 역류성 식도염이라고 하는 것은 위에서 분비된 위액을 비롯한 여러 가지 소화 효소들이 소량이긴 하지만 반복적으로 식도로 역류해서 식도에 염증성 손상을 일으키는 질환이라고 얘기를 할 수가 있습니다. 역류성 식도염은 위와 식도 사이에 위의 내용물이 식도로 올라오지 못하게끔 막아주는 관략근이라는 것이 있는데, 이 관략근의 기능이 떨어져 가지고 발생되는 질환이죠. 위염이나 위산과다 분비 때도 비슷한 증상이 나타나기 때문에 감별 진단을 잘 해야 됩니다. 그러나 엄밀하게 따지면은 위에 있는 내용물이 역류해 가지고 일어나는 불편한 모든 증상과 합병증을 통틀어서 우리가 위식도 역류 질환이라고 이렇게 얘기를 합니다. 여자가 남자들보다도 약간 더 많이 나타나고 중장년, 특히나 고령자들에게 많이 나타나지만 최근에는 20대부터 젊은 층들의 발병률이 늘어나는 추세입니다. 이 역류성 식도염 같은 경우에는 굉장히 재발이 잦은 질환입니다. 그리고 완치가 어렵기 때문에 초기에 빠르게 잘 치료하는 것이 무엇보다도 중요합니다. 치료 시기를 놓치면은, 그리고 이것을 치료하지 않고 방치하게 되면은 일상생활이 매우 불편하고 생활에 지장을 초래하는 것은 물론이고, 이 역류성 식도염에 의해 가지고 발해 식도가 발생할 수 있습니다. 이 발해 식도라는 것은 위와 연결되는 식도 끝부분의 점막이 지속적인 위산의 자극을 받아 가지고 식도 조직이 위 조직으로 변형된 상태를 말합니다. 이 발해 식도는 심하면은 식도암이나 위암으로도 진행할 수 있고 여러 가지 합병증이 많이 올 수가 있습니다. 자, 그러면은 이 역류성 식도염의 원인에 대해서 한번 살펴볼게요. 첫 번째는 관략근의 기능이 약해진 겁니다. 위와 식도 사이에 있는 관략근의 기능이 떨어져서 발생이 된다는 것이죠. 두 번째는 평소에 과식해서 위 내용물이 양적으로 증가해 가지고 위 내용물이 소장으로 내려가지 못하고 정체되고 위산이 과다 분비가 될 때, 그리고 세 번째는 고지방, 기름진 음식, 소화가 잘 안 되는 딱딱한 음식 등을 많이 섭취하는 경우, 그리고 비만이나 임신, 경우에 따라서 복수 같은 걸로도 위 내부의 압력이 증가하고 복압이 증가해서 역류성 식도염이 생길 수가 있고요. 불규칙한 생활 습관과 잘못된 식습관, 잦은 음주, 그리고 정신적인 스트레스가 심할 때 위산의 과다 분비로 인해 가지고 역류성 식도염이 생기는 경우가 많습니다. 이 역류성 식도염의 증상을 한번 살펴보게 되면요, 가슴이 답답하고 굉장히 따갑습니다. 쓰리고 화끈거리고 타는 듯한 통증이 있습니다. 음식을 삼킬 때 불편함이 있고, 또 이제 연하곤란이, 그리고 소화불량과 구토가 있고요. 트림이나 또 인후의 이물감, 기침이나 쉰 목소리, 또 목소리의 변화, 후두의 염증 같은 것들이 생길 수 있고, 위산이나 위에 있는 음식물이 역류해 가지고 역시 목에 이물감이 생길 수가 있습니다. 환자는 시고 쓴맛을 호소하는데 대개 음식을 가식한 뒤에나 또 음식을 먹고 난 뒤에 누운 자세에서 발생이 되는 경우가 많죠. 또 위식도 역류 환자는 협심증으로 착각할 정도로 심한 흉통을 호소하는 경우가 있습니다. 만성적으로 기침을 하고, 또 이제 마른 기침이나 잔기침, 아니면은 흠흠거림, 천식 같은 증상이 나타나기도 하고, 양치를 해도 구강 안이 찝찝한 느낌, 구취나 구내염, 충치 같은 것들이 생기기도 하고, 신경이 예민해지고 경우에 따라서는 체중이 감소되는 경우가 있습니다.
이런 역류성 식도염을 치료하기 위해서는 어떤 생활 습관을 가져야 되는지 알아볼게요. 첫 번째는 과식하지 말고 또 야식이나 밤참 이런 것들을 먹지 않는 것이 좋고, 식사 후에 바로 눕지 말고 허리를 구부리는 자세 이런 것도 안 좋고요. 그리고 관략근에 부담을 주는 기름지고 딱딱한 음식, 술, 담배, 커피, 홍차, 초콜릿 이런 것들은 삼가하시는 게 좋겠고, 이제 비만일 경우에도 체중 감소가 필요하고요. 복압을 증가시키는 꽉 끼는 옷이나 복대나 코르셋 같은 것은 입지 말고, 위식도 점막을 자극하는 신음식이나 신과일, 주스, 탄산음료 역시 삼가하시고, 맵고 짜고 자극적인 음식도 금지하시고, 제산제나 위산 분비 억제제, 장 운동 촉진제 등의 약물을 사용하기도 합니다. 그리고 식전 식후에 물을 마시는 것도 도움이 될 수가 있습니다. 자, 그러면은 이런 역류성 식도염에 좋은 음식을 한번 살펴볼게요. 여러분들, 감자가 도움이 많이 될 수가 있습니다. 독일의 문학가 괴테는 신대륙에서 가지고 온 것 중에 악마의 저주와 신의 선물이 있는데, 악마의 저주는 담배이고 신의 선물은 감자라고 이렇게 말했습니다. 감자는 알칼리성 식품이고 위산을 중화시켜 가지고 위염이나 위궤양을 개선하는 데 도움이 많이 됩니다. 감자에 들어있는 알기닌은 위벽에 보호막을 만들어 가지고 출혈이나 상처가 있을 때 이를 보호하고 회복시켜 주는데 굉장히 큰 도움이 됩니다. 또 감자의 생즙에는 경련을 진정시키는 아트로핀이 함유되어 있어 가지고 위 십이지장 궤양의 통증을 줄여주는 효과가 있습니다. 역류성 식도염에도 이 감자 생즙이 도움이 많이 되는데, 감자 껍질을 벗기고 싹을 뗀 다음에 강판에 갈아 가지고 그릇에 담아두면은 밑에 전분이 가라앉는데 위에 고인 물은 버리고 그 전분을 복용을 하는 겁니다. 보통 하루에 1개 분량의 전분을 2번 정도 공복에 나눠 먹으면 되는데요. 감자는 쪄서 먹거나 감자 스프로 끓여서 드시는 것도 괜찮습니다. 두 번째는 양배추인데요. 양배추는 염증을 없애는 항염 작용과 궤양을 없애는 항궤양 작용을 하는 비타민 U와 혈액 응고 작용을 돕는 비타민 K가 많이 들어 있기 때문에 염증이 생긴 점막과 궤양된 점막을 재생시켜주는 효과가 있습니다. 그래서 이런 역류성 식도염이나 위염증과 위궤양에 효과가 좋죠. 위벽의 문제로 피가 날 때 지혈작용을 해가지고 위장 점막을 강화시켜주고 재생하는데 탁월한 효능이 있습니다. 양배추의 속잎보다 바깥잎에 비타민 K가 많이 들어있죠. 이러한 비타민 U와 K는 수용성이고 열에 잘 파괴되기 때문에 양배추를 날 것으로 반찬을 해서 드시거나 아니면은 생즙을 내 가지고 하루에 한 잔씩 마시거나, 또 이제 찜통에 5분 정도 쪄 가지고 그것을 그냥 반찬처럼 드시는 방법도 괜찮습니다. 1949년 미국의 스탠퍼드 대학 간의 체니 박사가 위궤양 환자 65명에게 양배추 생즙 950cc를 3주간 투여한 결과 62명의 환자가 완치되는 놀라운 결과를 발표를 한 적이 있습니다. 이 양배추는 위궤양, 십이지장 궤양, 역류성 식도염 이런 질환에 아주 광범위하게 사용할 수가 있습니다. 요즘은 양배추 그 추출물이 알약으로 이렇게 나와 있는 것도 있습니다. 자, 세 번째는 연근인데요. 연근의 아스파라긴산이 대표적인 피로 해소제지만 소화기를 보호하는 효과도 굉장히 뛰어납니다. 이 아스파라긴산은 장 운동을 촉진해 가지고 소화가 잘 되게 도와주는데, 아스파라긴산이 부족하게 되면은 알레르기 질환이나 위궤양이 생길 수도 있습니다. 이 연근에 함유된 뮤신 성분 자체가 단백질과 녹말의 소화를 돕고 위벽을 보호하기 때문에 위장을 튼튼하게 해주는 효과가 있고, 역류성 식도염이나 이런 위장 질환에 도움이 많이 됩니다. 연근에는 수렴과 지혈 작용이 강한 탄닌 성분이 들어있어서 위염이나 위궤양으로 인한 출혈을 예방하고 치료하는 데 효과가 있죠. 따라서 위염이나 궤양 환자는 평소에 연근 반찬 같은 것을 자주 드시는 것이 도움이 됩니다.
경우에 따라서 입으로 피를 토하거나 대변에 혈변이 보일 때 연근즙 한 잔에 소금을 약간 넣어가지고 간을 맞춰서 드시는 방법도 괜찮습니다. 우리가 잘 알고 있는 율곡 이희 선생님은 16세에 어머니인 심사인당을 여의고 오랜 시간 동안 시리에 빠져가지고 건강이 몹시 악화됐을 때 회복되지 않는 건강을 위해 가지고 연근과 인삼, 잣을 넣고 끓인 죽으로 건강을 추스렸다라는 기록이 남아 있을 정도입니다. 또 도움이 되는 음식이 브로콜리입니다. 여러분들 브로콜리는 비타민 U 성분들이 굉장히 많이 들어 있습니다. 양배추보다도 훨씬 많은 양의 비타민 U를 함유하고 있죠. 비타민 U는 위 점막을 건강하게 유지하고 위벽의 상처를 재성시켜 주기 때문에 역류성 식도염이나 만성위염, 위궤양, 십이지장 궤양 등을 예방하고 치료하는 효과가 굉장히 뛰어납니다. 또 브로콜리의 설포라판 성분 같은 경우에는 위암을 일으키는 헬리코박터 파일로리균을 죽이는 효능이 있어서 위장 건강에도 도움이 되죠. 브로콜리는 타임이 뽑은 10대 건강식품 중 하나로 미국 식품영양학회 최소 영양평가에서도 1위를 차지한 식품입니다. 또 역류성 식도염에 도움이 되는 것이 바나나입니다. 바나나는 pH 5.6의 알칼리성 식품으로 위산을 중화시키는 천연 제산제이기 때문에 평소에 위산이 과해가지고 위산 역류가 자주 일어나거나 속쓰림 같은 것들이 심한 사람들은 같은 경우에는 푹 익어가지고 껍질이 변한 바나나를 먹으면 도움이 많이 됩니다. 이 바나나는 천연 팩틴을 가지고 있어서 식도와 위를 부드럽게 해주는 역할을 가지고 있죠. 역류성 식도염에 좋은 약차요법을 한번 알아보겠는데요. 율무가 도움이 많이 됩니다. 율무를 우리 한방에서는 의인이라는 약재로 부르는데 율무는 비위장을 보호하고 원기를 회복하는 기능이 있습니다. 또 동물 실험에서 율무의 소염 진통 작용이 밝혀지면서 율무가 소화기 궤양 치료에 효과가 있음이 증명이 됐죠. 특히 율무는 다른 곡식에 비해 가지고 필수 아미노산과 지방의 함유량이 많아 가지고 역류성 식도염이나 위염, 궤양 환자들의 영양식으로도 충분합니다. 율무를 프라이팬에 살짝 볶아서 하루에 20g씩 물 1리터 정도 넣고 1시간 정도 끓여 가지고 그 물이 반절 정도 줄어들게 되면은 그냥 차처럼 수시로 복용해도 괜찮습니다. 또는 볶은 율무를 가루를 내 가지고 미숫가루처럼 이렇게 그냥 물에 타 가지고 하루에 한 3번 정도 마시게 되면은 역류성 식도염이나 위염, 위궤양 이런 데도 도움이 많이 됩니다. 또 도움이 되는 것이 갑오징어 뼈인데요. 속쓰림과 통증이 심하고 위장 출혈로 인해 가지고 대변이 검게 나올 때 갑오징어 뼈를 가루로 만들어 가지고 복용하면은 효과적입니다. 이 갑오징어 뼈를 한방에서는 오적골이라는 약재로 부르는데 이 갑오징어 뼈에는 위산을 중화시키고 제산 작용을 하는 탄산칼슘이 풍부해서 제산제 및 항궤양제로서 굉장히 좋은 효과를 나타냅니다. 갑오징어 뼈를 씻어 가지고 말려 가지고 노랗게 볶은 후에 가루를 냅니다. 하루에 3번, 한 번에 이제 커피잔 크기에다가 이제 따뜻한 물 붓고 갑오징어 뼈 가루를 3티스푼 정도 타 가지고 공복이나 속쓰림이 심할 때 복용을 하는 방법이 좋은 방법입니다. 자, 마지막으로 역류성 식도염에 한약을 쓸 때 향사 육훈자탕이라는 처방을 씁니다. 역류성 식도염이 발생하는 것은 소화를 담당하는 비위의 기능이 약해졌거나 또 비위의 기능이 원활하지 못하고 잘 순환되지 못하기 때문에 생기는 건데 이런 한약요법은 정신적인 스트레스를 없애고 비위의 기능을 보강하고 또 위산을 억제하면서 염증을 없애주면서 비위장의 기운이 잘 소통되도록 하는 약재들을 이용을 해가지고 역류성 식도염을 치료하죠. 이 가미 향사 육군자탕 같은 경우에는 역류성 식도염뿐만 아니라 위염, 위궤양, 일반적인 소화불량에 굉장히 흔하게 쓰는 처방입니다. 정신적인 스트레스를 풀어주는 향부자에다가요,
우리 몸에 기를 더해주는 사군자탕, 그러니까 인삼, 백출, 복령, 감초, 또 위와 장의 운동을 활발하게 해주는 백두구, 사인, 목향, 후박, 그리고 정체된 기순환을 잘 돌게 해주는 진피, 비생리적인 담음을 없애주는 바나, 그리고 위산을 억제하고 염증을 없애주는 황금, 황련, 치자, 오수유, 오적골, 이런 것들이 들어가서 구성된 처방이 향사 육훈자탕입니다. 그래서 이 향사 육군자탕 같은 것을 잘 활용을 해보면은 역류성 식도염에 많은 도움을 받을 수가 있을 것입니다. 오늘은 역류성 식도염에 대해서 알아봤습니다. 감사합니다.